আইছি, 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 একেবারে আইছি। অয়, অয়। না, না, তুমি দিলাইও একবার। ও, আমি আইছি, আইছি তো, আইছি, ও আইছি। সুরাতুন আফা, ও সুরাতুন আফা, কই গো? কিতা, কিতা অইছে? এরে, কুনু খবর জানো নি? খবর? কিতা খবর রে ভাই? তুমার গেছে কইতাম নি? আমার তো বেটিন্তর গোগা নাই, কইলে নি আবার আস্তা গাঁও ছানিলাও। কিতা অইছে? বুঝলাম না, আমার কাছে কইতে না, বেটিন্তর গোগা নাই। কিতা অইছে? কইলে ক, না কইলে যাগি। এই, তোর রিস্কা তুই আমরার বাড়িত কিতা, হে? আফা, তুমি আনছো নি খবর দিয়া? মুখ বন্ধ কর, আমি আনছি না। আচ্ছা রে ভাই ফুরুত, কিতা অইছে? ক চাইন। আমি তো কইবার লাগি আইছি গো, বেটিন্তর তো গোগা নাই। তুমার তানর গেছে কওয়ার পরে যুদি আবার কেউর গেছে গিয়া কই দেও, আমার আবার বিপদ অইবো। কিতা অইছে রে ভাই, হে? কিতা কইতে কইলা, কওয়ার যুদি না অয় তে যাগি। অয়, আমরার বউত কাম আছে। আসলে আফা, তেরা ভাই। তেরা ভাই? তেরা ভাই কিতা অইছে? তেরা ভাই কিতা অইছে? আসলে তেরা ভাই কুন্তা অইছে না, তেরা ভাই নাই নি। আইজকু তনে রিস্কা চালাইরা। তানরে আমি রিস্কা মাতিয়া দিছি, তাইন রিস্কাত গেছইন, রিস্কা চালাইরা আইজ। ইখান কিতা কস তুই? তুমার তানরে কইছি, তুমি তাইন কেউরে কইও না, বুঝছো নি? না অইলে আবার তাইন যুদি বিগড়ি যাইন, আমারে যুদি আবার কুন্তা করিলাইন, তানরে সকালে রিস্কা দিয়া তো তুমার তান অনো আইছি আমি। সকালে লইয়া গেছইন? জি অয়। ইতা কিতা কস? ছি, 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 ছি। ইতা কিতা গুন্ডামি বালা আছলো। আচ্ছা ফুরুত, কেউ জানতো না, তুই অখন যা। যাগি তুই, কেউ জানতো না। আচ্ছা, তে যাইরাম গি। কেউ জানতো না, না নি? তাইন মাটির তলেদি রিস্কা চালাইরা নি, না আসমানেদি রিস্কা চালাইরা? এরে হুনো, আকাশো যেবলা চান উঠে না নি, সবে দেখইন। তুমার জামাই যে রিস্কা চালাইরা নি, হকলে দেখবা। রিস্কা ড্রাইভারর বউ খানর। ছি, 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 ছি। এই হুন, হে যে কর ইতা হাছা নি, হে? না। নাও তো অইতে পারে। এই, ওই, হে মিছা মাতে, হে তো স্বপ্নে দেখছে, ঘুমের ঘরো স্বপ্নে দেখিয়া দৌড় মারি আইছে আমরার বাড়ি। রিস্কা চালাইরা তেরা মিয়ায়। ইয়াল্লা, ইয়াল্লা, হুনিও আমার শরম করে। ছি। চাইও না আমার বাইলা। শেষ পর্যন্ত রিস্কা ড্রাইভাররে বিয়া করতাম। আর কিতা জানে চাইছিল তুমার? মুখখান বন্ধ করবে নি, হে? কিতা শুরু করছো সোনার বাত থাকিয়া? আব্বার তো মান ইজ্জত কুন্তাও থাকতো নায়, আর আব্বায় জীবনেও বিয়া দিতা নায়। তুই কিতা মনো করছস নি, হে? আমি একটা রিক্সার ড্রাইভাররে বিয়া করমু? ছি, ছি, দরকার অইলে একটা ফকিররে বিয়া করমু, কিন্তু রিক্সার ড্রাইভার, তারে আমি বিয়া করতাম নায়। ইখান তো কিলা করলো, হে? একে চুরি করিলাইতো, ডাকাতি করিলাইতো, মাইনষে দেখলো না নি? রিক্সা চালায়। আরে 10 টেকা যুদি কম দেয় না নি, মাইনষে ফালাইয়া চড়াইবো, জুতা দি বাইরাইবো, চিন্তা করতো না 10 বার। ছি, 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 মান ইজ্জত আর রইলো না, আফা, ছি। শেষ পর্যন্ত রিক্সা চালান পাই গেল নি। ওই বেটা, খাড়া। তুই কিতা লাগি আইছস ইনো? হ্যাঁ? ওয়ালাইকুম সালাম। আমি আপনার বাড়িত আওয়া নিষেধ। নিষেধ কি নিষেধ নায়, ইখান বুঝস না নি? তোরও তো মান সম্মান না থাকতো পারে, আমার মান সম্মান আছে। আচ্ছা, কথায় কিতা লাগি আইছস? চাচা, বারবার আপনে আমারে কইছইন, কইয়া আইরা, আমি একটা বালা কুন্তা করতাম, বালা কাজ করতাম, যে কুনু কাজ অউক, আমি একটা কাজ করতাম। বাটপারি, চুরি, চুচামি, মাইর দাইর, এই সেই সব ছাড়ি দিতাম। চাচা, বিশ্বাস করউক্কা, আমি সব ছাড়ি দিছি, আমি অখন একটা কাজ করি। এ, তাইন কাম পাইছইন রে, কুত্তার দাম আছে, রিক্সার ড্রাইভারর কুনু দাম আছে নি, হ্যাঁ? চাচাজি, এতদিন ধরি আপনে আমারে কইরা যে কুনু কাম করতাম, যে কুনু কাম করতাম, আমি তো অন্তত একটা কাম অখন পাইছি। অখন কুন দিন আমার গার্জেন পাঠাইতাম, আপনে একটা তারিখ দিলে ভালা অয়। কিতা কাম কররা রে বাবা, ইখান জানি তো রিক্সা চালাইরা। রিক্সা ড্রাইভারে কিতা আমার ফুড়ি কিতা বিয়ার লাই মুলি। তুমি কিলা ভাবলা? চাচাজি, ও আপনে কিতা কইন? আপনে আমারে বারবার কইছইন না, চুরি চামারি, ডাকাতি, মাইর দাঙ্গা, এই সেই কিচ্ছু করতাম না, অন্তত পক্ষে একটা কাজ করতাম আমি। তে কাজ তো কাজউ চাচাজি, হয়তো কাজ কর্ম ছোট অইতো পারে, কিন্তু আস্তে আস্তে তো মানুষ বড় অয়। আমারে কুনু মানষে কাম দেয় না, কয় আমি এই করমু সেই করমু, আমারে গুন্ডা হিসাবে ডরায়। অন্তত পক্ষে আমি না পারি আমি রিক্সা। ও আব্বা, দুনিয়ার কাম পাইছলা না নি তাইন? শেষ পর্যন্ত গিয়া রিক্সা চালাইরা। রিক্সা চালানি বুলি আবার বড় অয়? কুনুদিন দেখছো নি রিক্সা ড্রাইভার বড় অইতে? আমি তো এক কথা কইলাম না বাবা, রিক্সা ড্রাইভারর গেছে আমার ফুড়ি বিয়া দিতাম নায়। বুঝতাম যদি তুমি ট্রাক চালাইরায় বা বড় কুনতা চালাইরায়, তাইলে না তুমার গেছে দিতাম আমি। আমারে মাইনষে কিতা কইবো যে দামান রিক্সা ড্রাইভার। চাচাজি, আমি তো মনে করছিলাম আপনে খুশি অইবা, অন্তত পক্ষে আমি একটা কর্ম করি খাইরাম, আমার কর্মটারে আপনে প্রাধান্য দিবা। কই, আপনে তার উল্টা মাতরা। এ বেটা, আমি তো তুমারে কর্মর কথা কইছলাম, ঠিক আছে, যে কুনু একটা কর্ম করি খাইবার লাগি, আর কুনু কর্ম পাইছো না ইগু ছাড়া। আমি এক কথা রে বাবা, আমি তুমার গেছে আমার ফুড়ি বিয়া দিতাম না। এর থাকি তো আগে ভালা আছলো, হে আব্বা, গুন্ডামি করতা, মাইনষে ডরাইতো, কইতো তেরা গুন্ডা। এখন অইছইন তাইন রিক্সা ড্রাইভার। তুমার টাইন আমরা বইন বিয়া দিতাম নায়। চাচাজি, আপনার কিতা ওটা শেষ সিদ্ধান্ত নি? মাই, ইখানো আবার আব্বা সিদ্ধান্ত দিতা কিতা? তুমি রিক্সা চালাইরায়, যাও রিক্সা চালাও গিয়া। আমরা বইন তুমার টাইন বিয়া দিতাম না। যাও, যাও, বারইয়া যাও। চাচা, আপনে কুনতা কইবা? আমি কিতা কইতাম বেটা? আমার তো এক কথা। আরে তাই যেখান কইছে, ইখান তো ঠিক কথাউ কইছে। রিক্সা ড্রাইভারর গেছে একবার ফুড়ি বিয়া দিলাইমু কিলা? যাও, যাও, ইবায় চাইয়া লাভ নাই, বাড়ির দিকে যাও। তেরা ভাই, ও বাবা, আব্বা। হ্যাঁ? তুমার আবার কিতা অইছে? কিতা মাততায়? তাইন যখন গুন্ডা আছলা, তখন আপনে কইছইন যে কুনু কাজ করবার লাগি। এখন তাইন কাজ তুকাইয়া বার করছইন। অউক তাইন রিক্সা ড্রাইভার, কিন্তু ই কাজটা কার লাগি কররা আব্বা? আমারে ভালা পাইয়া তো, ইটা তো এখন আমার লাগিউ কররা। ও আব্বা, আব্বা, ফিরিতর গফ হুনরায় নি, হে? ফিরিতর গফ, রিক্সা ড্রাইভারর লাগি তাইন গলি গেছইন, তান আত্মা উত্মা হকলতা গলি গেছে। এই বেটি, তে তুই কিতা বুঝাইতে চাইরে আমারে? তুই কিতা চাস? ক্লিয়ার করি ক। আমি কিচ্ছু কইতে চাইরাম না আব্বা, আমি চাইরাম যে আপনে সৎ বিচার করতা। সৎ বিচার? সৎ বিচার আবার কিতা? আমি তো কইলামউ, রিক্সা ড্রাইভারর গেছে আমার ফুড়ি বিয়া দিতাম নায়। আব্বা, আগে যখন গুন্ডামি করতা, তখন আপনে কইতা যে ইটা ভালা নায়, কুনু কাজ করতা। এখন তাইন কাজ কররা, অইতে পারে রিক্সা ড্রাইভার, কাজটা ছোট, কিন্তু তাইন তো সৎ উপার্জন করি খাইরা। না আপনে কইতে চাইরা যে আগর গুন্ডামিটাউ ভালা আছলো? দেখরায় নি আব্বা, তুমার লগে মুখে মুখে তর্ক করা অর। কিতা সমস্যা আফা তোর? হে? আব্বা, আমার কিচ্ছু কওয়ার নাই। আপনে যদি সৎ বিচার না করইন, তাইলে আমার বিচার আমিই করমু। ইয়া।